너무 적응이 안 가요, 솔직히. 시점이 이상하리만큼 적응이 잘안 가고 있거든요? 기존에 내가 알고, 내가 알고 있던 시점이 아니다 보니까 조금 애매, 애매모한 게좀 있네요. 잠깐만. 어. 까놓고 얘기하면 약간 시점으로, 시점으로 보면 뭔가 좀 불편한 게좀 많이 보여요. 물론 뭐, 저만, ちょっとだけ考えたらいいですよ。じゃあ、ィィいったらセントルエルセントル、あ、ドラハコノルドラゴヨ。なあ、ユ o u じよ。学院族ってどんな決まりがあったっけもう、キリトそんなこと忘れるなんて、大学になっても知らないよ。 学院則は集研学院の学生が遵守することを定められた規則だよ破れば処罰を受けたり下手すると退学なんてことにもなっちゃうから気をつけないとね学院則でしちゃいけないことって何があったっけそうだねまずは学院の中のものを壊しちゃいけないなるほどなじゃあいらだって壁なんて蹴ったら大変なことになるわけだ それから門限破りなんで俺をじっと見つめるんだユージをいやキリトは門限破りの常習犯だから心配だなと思ってそんなに門限破りしてるかリーナ先輩の稽古に付き合っていてちょっと遅くなったことはあるけどさいや君は毎回それを理由にしてるけど。 かなり多い方だと思うよそそうかじゃあ気をつける、ね、退学になったら元も子もないからなうんそうしてくれた方が僕も安心かなあとは上級生に不敬を働くことこれも禁足事項だよ不敬かそれって失礼な発言をするとかか それもあるだろうけどその上級生が不敬と感じた出来事が懲罰の対象になるから何が不敬になるかはわからないよ <laughs> じゃあ大して悪いことをしてないのにイチャモンをつけられるってこともあるのか退学にまではならないよ不敬を働いた場合は上級生から懲罰権でお仕置きされるみたいだけど 대학까지는 나らないとしても それはそれで怖いな 썰어버릴 놈 있는데 불교 그냥 확 썰어버릴 진짜 썰어버릴 놈이 있잖아요. 어? 티자하고 로니엘을 그 할려는 그 자식들. 그 자식들은 불경이목 썰어버려야지 안 그래? <laughs> 뚝배기를 깨버려야지. 야, 오늘은 검정 시험이다. 야 응, 벌써? 이요. 응. 야 시간 개념이 굉장히 빨리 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 지나가고 있네요. 일부러 이러는 건가? 일부러 오리지널, 오리지널 스토리를 진행하기 위해서 이렇게 빨리빨리 스토리를 진행하는 건가라고 생각이 좀 드네요. 상급생의 권력은 대단하다. 그러게. 근데 개인적으로 스토리만 너무 따라가는 것 같아 좀 아쉽네요. 1차 검정 시험. 오래 <목소리> 닿치 쇼도어 시와네 4回의 이시곤 실력을 사이시곤의 과목은 갠시의시험 新生術の実技試験と筆記試験がある今から俺たちは県の実技試験を受ける予定だ県の実技試験は入学試験と同じく型の演武と教官相手の試合によって審査される、はあ、緊張してるのかユージはああちょっとね大丈夫だって ユージは自主練を毎日欠かさなかったしゴルゴロッソ先輩にも検定試験前の特許を受けてただろううん自信を持てよそれがきっと今ユージオに一番必要なことだ自信を持つことがああそれじゃお互い頑張ろうぜうんまた後でねキリト 야또 만났어요 i r i t o Sotorenci k o r e k a r a k a だが、この学院には同家の役目も必要であるぞ <laughs> まさにそうですな同家の剣を振るいハイノルキア流の神髄を学べぬとは哀れなことよ検定試験はもうじき始まる遅れると点がつかないぜ <laughs> 平民ごときが我らに忠告か 不景もはなはだしウンベール平民に礼節を教えようと無駄なことだそれもそうですな虫が一番だとは思うがやはり気分のいいものじゃないなでも今は切り替えないと。 공격을 가드, 뭐, 이거는 가드는 뭐 이미 알고 있는 거니까요. 아, 야, 잠깐만. 아니, 근데 이게 공격하던 도중에 피하면서 좀 가드를 해줄 수 있게 해줬으면 좋겠어요. 아, 클라임 난또 클레임. 난또 무슨 소리 하나 했네 잠깐만요 이거 타이밍을 좀 맞춰볼까? 아이씨 아우씨 잠깐만요 다시한번 아! 타이밍 너무, 뭐 타이밍이 너무 안맞는데? 잠깐만요 루시드님 어서오세요 아이씨 너무 느려 저 다, 뭐냐 이게 그, 뭐랄까요. 반응 속도가 너무 느려서 받아내기가 좀 힘들어. 반응이 너무 느려. 반응 속도가. 이게 풀스, 수... 뭐랄까요. 스틱에 비해서 게임 속도가 반응이 너무 느려서 못 따라가요. 못 따라가, 못 따라가. 그래서 조금 아쉬워요. 반응 속도가 바로바로 바로 와야 되는데, 바로바로 바로 따라가지 못해요. 아직까지는 버벅이 현상이 있어서 많이 불안정합니다. キリトお疲れ様ユージをこそいい順位だったな俺と悠仁は県の実技試験で10位以内に入ることができたお互いいいところまで行ったとりあえずは良かったようん学年最後の進級試験で10人以内に入らないと上級集権士にはなれないしねでもセントラルカセドラルにたどり着くためにはもっと強くならなくちゃ。 気合いを入れるのはいいけどプレッシャーのかけすぎはよくないぜプレッシャーそれって申請後かいあああ,あそうだよ申請後で「気負う」ってことだよ気負いすぎはよくないうんそれもそうだね君の言う通りだ ライオスは21位ウンベールは22位か嫌な奴らだけど立派なのは口だけだ放っておくに限るよそうだなまっヤらの戦いを見ていないから何とも言えないけどなそれより明日は新聖術の筆記試験だ を頼む、力を貸してくれまた一夜漬けで何とかする気なのもう仕方ないなキリトはまったくなんで筆記なんてあるんだよ 유이치님은 의도한건 아닌데 어쩌다 보니까 번호가 같네요. 근데 진짜 입만 살긴 했어요. 21이 하고 22이 같뭐냐 키리토는 1 2권 안에 들어갔는데. 신생의 주 신생의 하의고 하죠? 신생의 신생의 주는 뭐라고 하죠? 신생의 주는 뭐라고 하죠? 素因を生成することによって使うことができるんだ空間新勢力というのは術式を使うために必要なものだよソルスや月の光大地の力などが空間新勢力になるんだつまり雨が降ったり夕方になったりすると使える空間新勢力の量が減るってことだよなまあ,あそうなるね 天候も先頭に左右する場合があるってことか覚えておこう素因には酵素熱素風素糖素水素塩素合素小素があるよそれぞれを素因として作り出して術式で解放することによって力を使うことができるんだよなそうだよただ注意しなくちゃいけないことがある 術式を栄称しないと素因を生成できないし解放もできないってことだなるほどじゃあ式庫をちゃんと覚えなくちゃいけないのか俺 ALO でも呪文の暗記苦手だったんだよな <laughs> 覚えられるよそんなに長いものばかりじゃないし俺は剣術専門で行きたいところだけどある程度使えないと話にならないよな とはいえまずは「ジェネレート・ルミナス・エレメント」というふうに素因生成の句を唱えられればいいと思うよそうして片手で5つずつの素因を生成できるみたいだから一度に最大10個の素因を生成できるということになるねなるほどなそこから術式を発動させて素因を解き放すのかそうだね生成の後に「バースト・エレメント」 と唱えることで素因を解放することができるよ他にも素因を解放する術式はいくつかある例えばフライストレートという術式これは生成した素因を任意の方向に直射するものだまっすぐ飛ばしたいわけじゃないときは曲射の術式を使えばいいその場合はフライベントと唱えるちなみにそれらの術式の後に 術式の発動を意味するディスチャージを唱えなくちゃいけないよ覚えることがいろいろと多そうだなそれはそうだねじゃあ頑張って一緒に暗記しようかへえい<アン>방금전에키리토표정봤어요여러분들ありがとうユージオのおかげで復習できたぜ 本当キリトがちゃんと暗記できてるか不安だから試験前はまた一緒に勉強しようね俺は一夜漬けじゃないとあんまり頭に入らないんだよえ一夜漬けだと終わった後確実に頭から抜けていくからダメだってばど努力はするもうそれならいいけどね 히리토와의 장점을 찾았... 아니, 다 같은 점을 찾았어요. 벼락치기. 방송 엔딩까지는 말을 안할 거예요? 글쎄요. 일부 서브 이벤트의 씬에서는 말... 말하... 말... 안 한다니까요? 야, 벌써 8월이에요. 두 달이 지났어요. 시간 참 빨리 가네요. 야. 메디나 등장. 데레데레 침데레 역시 먹보 키리토. 이야. <laughs> 이야. <laughs> 왜 저래? 설마 고양이를 좋아하는 거야? 응? 뭐지? 어, 혹시 나중에 몰래 오는 거 아니야? 어라? 그러게. 메디나 고양이 좋아하는 것 같아요. 그래서 그래서 저렇게 반응하는 거 아닐까요? 느낌은 느낌은 그렇게 보이거든요. 제가 느끼는 거는 물론 뭐 사람마다 다르겠지만 제가 느끼는 상황은 그래요. 키리토, 좀금 떼어 주시면 안 될까? 담보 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 담 학원복 입은 모습 너무 귀엽죠. 개인적으로 마음에 들어요. 역시 이래서 소드라툴라의 일러스트는 보는 맛이 최고라니까요. 다른 거는잘 모르겠지만 확실히 여러분들도 그렇게 생각들지 음. 않습니까? 나유소바키이때지는 선배도 次の検定試験のためにアインクラッド流の技も鍛えたいと思ったんだゴルゴロッソ先輩が教えてくれた技は強端でいざという時頼りになるけどやっぱり僕の一番最初の師匠はキリトだからさそう言ってもらえるのは光栄だな俺も実はずっとユージオと稽古したいって思ってたんだ <laughs> キリト 어시켜아나두자 이제 유지하고 캐리터하고 대련을 하는 거겠죠. 이렇게 해가지고 아잉크라드를 좀밀려가는 거겠죠. 야, 근데 이게... 이게 안 맞는다고? 근데 이게 은근히 스킬커넥트 타이밍도 그렇고 다른 타이밍도 맞추기가 꽤힘들더라고요 까놓고 얘기해서 에이씨 아직 슈퍼게이츠가 쌓이지가 않았네? 쌓였을 줄 알았는데 아, 타이밍 놓쳤다. 저거, 해저드 걸렸을 때딱 위로 올렸어야 되는데. 오, 뭐야. 오, 이런 장면은 좋아요. 이런 연출하는 장면은. 아, 이거 타이밍, 아, 이거 타이밍 맞춰서 노려야 되지? 아, 연출에 너무 감상하다 보니까 나도 모르게, 연출에 너무 감상을 해버렸어요. 저도 모르게. 그래서 순간적으로, 타이밍을, 타이 순간적으로 정신을 놔버렸어. 나도 모르게, 정신을 놔버렸네요. 오케이. 할로우 싱크로 나이저 아, 이런 식으로, 이런 식으로 걸어 제길 수가 있구나. 이런 부분은 마음에 드는데, 이 부분에 대해서는 조금 연습을 좀 해야 될것 같아. 저 가보겠습니다. 티지아우 루니에 빨리 보고 싶어요. 저도 그래요. 현피를 뜨는 건가요? 아닙니다. 아, 직까지 연습을 좀많이 해야 겠어요 방송 끝나고 이걸좀어스거이라든거이런 패턴을 좀 연습을 많이 해서 좀 올려야 겠어요 아직까지 적응이 안돼 거 이거, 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 지거 이거, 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 이 たくさんかとはいえ全ての技を教えられたわけじゃない剣の優先度が低いために再現できない技がまだ多くある優先度の高い剣ユージオの青バラの剣クラスなら再現できるかもしれないけどいや借りて再現したところでどう説明するそれにその間ユージオは剣を使えないぞキリト やっぱり君は不思議だなえ記憶をなくしたベクタの迷子として突然現れたのに剣技についての記憶は全てを覚えてるきっと君の天職はどこかの剣士だそれもとても強いなのにどうして君は記憶をなくしてしまったのかなわからない何か事故に遭ったりしたのかもそれか衝撃を受けて忘れたのかもしれない だとすれば君の家族や友達は突然いなくなった君のことを心配して今も待っているかもしれないよ、まああそうかもしれないなねえ聞いた君はもし何だううん何でもない少し休んだらまた再会しよう、まああそうしようか 그 키리토도 아직 기억이 지금 이 시점에서 는 키리토도 완전하게 기억이 돌아온 게 아니기 때문에 조금 애매모 한게 좀 있죠 그리고 11시 하고 12시쯤에 엔딩이요 글쎄요 그건 잘 모르겠고 인생은 타이밍 게임에도 마찬가지고요 그렇죠 뭐든지 타이밍이죠 그러니까 b와 d 사이는 c다 choice 선택 탄생과 죽음의 사이는 choice 선택 뭔 소리인지 알죠 여러분들 항상 선택이 중요한 거예요 근데 아직까지는 스토리 위주기 때문에 조금 지루한 것도 있을 수밖에 없어요. 나중에 후반 중반 정도 가면 좀 재밌을 것 같아요. 이제 메디나에 관련된 자료도 나오고 어, 저거에 있는 건메디나가아 선생님과 켄의 시합을 하고 있는 거. 싸! 메디나의 켄. 나한테의 화사다. 콜버 시합을 종료하도록. なかなかの立ち筋だったよ、メリナ・オルティナノス初等練習。ただしまだ戦い方に穴が目立つな。精神を鍛え、今後さらに修練に励むように。はい、これからも精進します。すごいな。模擬的な剣術試合とはいえ、教員相手に一歩も引かず。 むしろ押していた。それでは私はこれで失礼するよ。ありがとうございました。아직초반이라力量が많이박히는거안박히는거아닐까요에디本当にすごいな。お前か、何の用だ。悪いな、たまたま通りかか,かってさ、今の試合見させてもらってたんだ。そうか。 それでいや、メディナの剣の速さに驚いたよ。あれまま戦ったら、勝てたかもしれないくらいだ。用がないなら、私は行くぞ。<laughs> 相変わらずそっけないな。えちょ、ちょっと待ってくれ。要件を作ればいいんだな。えっと、やはり何もないのではないか。あ,あ、ちょっと待てよ。 この声は猫メディナお前元気がないな腹が減ってるのか餌をやらないとお前は何を言っているのだ ノラの動物に餌をやるのは、禁ン目録違反であろう。えー、そうなのかもしや知らなかったのかいつだか、ノライドに餌をやったことがあるような。俺知らない間に禁ン目録違反をしてたのかい。いや、知ってたよ、もちろん。まお前が禁ン目録違反で捕まろうが、私にはどうでもいいことだ。ともかく この猫には悪いが私たちにはどうすることもできん残念だがなメディナもしかしてこの猫を助けてやりたいのか私の気持ちなど関係ない無理なものは無理それだけだ